হ্যালো, কই যাও বেটা? ও বেটা, দেশো কিছু টেকা পাঠাইতাম বেটা। কুন লাইনে পাঠাইলে দুই পয়সা বলন মিলবো? ব্রিকলেন চলো, আমার পরিচিত একটা দোকান আছে, ব্ল্যাকে পাঠাই দিবা। ব্ল্যাকে পাঠাই দিলে 2 টেকা লাভ অইবো বেটা। ও বুঝছি, উন্ডির মাধ্যমে 2 টেকা বলন দিবো নি বেটা? আও, ইটা সিস্টেম করমু নে, আও। আচ্ছা, চলো। তালই, কই যাও বেটা? ও বেটা, ব্রিকলেন এক দোকানো যাইরাম রে পুত, বাংলাদেশো কিছু টেকা পাঠাইতাম বেটা। টেকা পাঠাইতায়? অয়, অয়। আর ব্রিকলেন যাইরায়? ও তালই, জমানা বদলি গেছে। টেকা পাঠাইতায়, দোকানো যাইতায় নায় নি? হায় রে তালই, আইজকাইল দুনিয়ার সব তো অইলো গিয়া এই মোবাইলর ভিতরে। ই কিতা কয় বাবুল মিয়া? না, না, ফটিক ভাই, তুমি তো অ্যাপসর কথা কইরায় না নি? ইতা অনলাইনো ঠিক ঠিকানা নাই বা। যদি আমরার টেকা মাইর যায়, আমরা কার কাছে যাইমু, কই যাইমু? হাছা কথা তো। এ বেটা, আমরা গিয়া পরে কারে তুকাইতাম, আমরার টেকা মাইরা খাইলে? তালই, পাঠাও রেমিট, সিলেটি অ্যাপ, টেকা মাইর যাওয়ার সুযোগ নাই। পাঠাও রেমিট, ইটা আবার কিতা? বুঝাইয়া কও বেটা। পাঠাও রেমিট, ইটা আবার সিলেটি অ্যাপস কিলা অইলো? বুঝাইয়া কউক্কা আমরারে। তালই, পাঠাও রেমিট, সিলেটি মালিকর সিলেটি অ্যাপ। অন্যখানর চাইতে দুই পয়সা বলনও দেয় ইকটায়। জিরো ফি, কুনু খরচ লাগে না। আর মাইর যাইতোগি পয়সা, ইতা অ্যাপর মালিকর বাড়িঘর পর্যন্ত চিনি, সিলেট বিভাগর সবরে আমরা সবে চিনি। টেকা পয়সা মাইর যাওয়ার সুযোগ নাই। বাবা ফটিক, পাঠাও রেমিট অ্যাপসটা আমারে ডাউনলোড করিয়া দে রে পুত। ইটা দেশি অ্যাপ, তাইলে আমারে ডাউনলোড করিয়া দেও ফটিক ভাই। পাঠাও রেমিট। বাবা ফটিক, পাঠাও রেমিট। 24 ঘন্টা যে কোনো সময় টাকা পাঠান পাঠাও রেমিটে। ভিজিট করুন pathaoremit.co.uk। Download করুন পাঠাও remit app play store বা অ্যাপ স্টোর থেকে।